大家平安，了解外读书阿卡加们们，那么该今那水里外，saka读书阿卡加们们，奥瑞加说不那开诺什么，伊玛在多是奈多什么，伊玛在多代代saka sepaca puro katu ita sulatan，伊玛在多ita karam，阿就大布罗karam，诗篇141篇1至10节。读书阿卡加们，奥瑞加说不那开诺什么，那看诺西尼米奇卡给那查些人。Saka kikusupui na lamoja na kidaroi tua mana pada zakati no sama tu soa jakene adaban。诗篇141篇1节到10节。晚祷，上主啊，我求告你，求你快快帮助我。我呼求你的时候，求你垂听。愿我的祷告如烧香的烟，上升到你面前。愿我高举的双手成为挽祭。上主啊，求你管制我的口，求你把守我的嘴唇，求你使我不偏向恶行，不跟邪恶的人同流合污。求你使我不参加他们的宴席。我情愿接受义人爱心的责打，却不愿意邪恶的人尊敬我，因我常常在祷告中反对他们的邪恶。他们的首领被摔到山岩下的时候，大众就会承认我的话真实无恶。他们的骨头被丢弃在坟墓旁边，像被劈开砍碎了的木头。然而我至高的上主啊，我仍然信靠你。我要寻求你的庇护，求你不要丢弃我。求你使我不陷入他们所张设的罗网，救我脱离邪恶之辈的圈套。愿作恶的人陷入自己的罗网，而我得以安然逃逸。哀求开诺什么，西里米奇给马在多。诗篇141篇的1节到10节。读书阿卡加们，阿西尼布达万达鲁基那么波拉，在祈祷中反对邪恶，在祈祷中反对邪恶。在这个罪恶的世界，身为上帝子民的我们，或许会暂时经历不公义的对待，或暂时失去平安。但是我们既然被上帝拣选，就不会失去上帝赋予的身份，不只可以敬拜亲近他，更可以在圣灵保守下原形及子合一，活出上帝的形象。喜那呀啊，巴拉乱讲的那巴什么了？Saka tu suah ka zaman aurita kinum nemin。当人以言语恶行刺激我时，身为上帝儿女的我该如何回应？当人以言语恶行刺激我时，身为上帝儿女的我该如何回应？现在讲听tu suah ka zaman aurita kinum nemin。Saka da tina kamalu kinum nem， 多么呢？sini apa semalau sini para luai no semacam cintu soa kajaman saka kai nuri。亲爱的天父，今日不论生活顺利与否，愿我的言行都能活出你的样式。不论别人如何对待我，愿我的心思意念都蒙你悦纳。奉主耶稣的名求，阿们。Mali tu soa kajaman kumalian kanu ta kina sasanan lakwa kita sepuh na lamotian pana ulida na kidaroi tamana kai no atsman latina na pasusu sakana na keparain tu ta atsman saka na makaya tinana
pasusu tua mana pada zakat no ta cemas ayakana papichur tanusu na tiakan saka mali-mali ila jinana suliva tu chotiakin adavan 大家平安。